าว เป๋นผู้ดำเนินรายก๋าน วันนี้ท่านอาจ๋ารย์ติดภาระธุระตางใดบ่แน่ใจ๋ชัดเจน น้องเจเจโทรมาหาเมื่อสักครู่ตะกี้นี่เนาะ ศรัทธาว่า ท่านพระครูสั่งไว้ว่าหื้อเกาะสัญญาณจากท่านมา อาตมาเองก็บ่ได้ดูข้อความว่าท่านอาจ๋ารย์มีข้อความส่งมาว่าอย่างใด นะ คงจะเพราะมีโทรศัพท์อยู่สองเครื่องเนาะ บ่ฮู้ว่าเปิ้นส่งเข้าเครื่องใด พอดีช่วงนี้ทำงานหนัก บ่ค่อยได้ออก บ่ได้ค่อยดูเฟซดูไลน์ตะใดเนาะ ก็ต้องขอสุมาอภัยกับศรัทธาตี้เข้ารายก๋านจ๊าไปสักหน่อยนะ โดยเหตุดังตี้แจ้งหื้อทราบ วันนี้มาปบปะกั๋นวันตี้ 13 วันศุกร์ตี้ 13 เดือนมีนา ศักราชพระพุทธาได้ 2569 พระวสาแฮม 10 ค่ำเดือน 6 เหนือเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ก็เป๋นอีกวันนึ่งตี้เฮาต้านเจ้าตังหลายนะ ตึงสองฝักฝ่ายนะ ได้มีโจคยังมีบุญ ยังมีวาสนาตี้ดีอยู่ ยังได้เกิดมา ยังได้มีชีวิตอยู่ ยังได้มีลมหายใจ๋อยู่เนาะ ยังได้ตื่นมา มีลมหายใจ๋ มีสติสัมปชัญญะตี้บริบูรณ์ ได้ฟังน้ำฟังธรรมกั๋นอยู่ ถือว่ายังเป๋นอีกวันนึ่งตี้เฮาต้านเจ้าตังหลายจะมีโอกาสสร้างสิ่งอันเป๋นประโยชน์แก่ตนตั๋วของเฮา แก่โลกใบนี้ แก่สิ่งตี้ว่าเป๋นเสบียงไปหน้า ศรัทธาญาติโยมตังหลาย ภาระธุระในก๋านเป๋นมนุษย์ของเฮานั้นมีหลายด้านหลายประก๋าน ด้านตี้ทำบุญ ทำกิ๋น ทำอยู่ ทำกิ๋น เลี้ยงตนเลี้ยงตั๋ว ก็เป๋นด้านนึ่งตี้จะต้องทำ ควบคู่ไปกับก๋านตี้ประพฤติปฏิบัติ ขัดเกลาตางจิตตางใจ๋ หรือว่าสร้างสิ่งอันเป๋นบุญเป๋นกุศล เพื่อจะน้อมนำเหนี่ยวนำหื้อชีวิตจิตวิญญาณของเฮาได้ไปสู่เส้นทางตี้ดีในอนาคต ซึ่งจักมีในปายหน้า ก็คือเมื่อหลังแต่ต๋ายแล้ว ทุกคนก็จะต้องจากโลกนี้ไป ศรัทธา ก๋านตี้เฮาจะจากโลกนี้ไป เสบียงสัมภาระ เส้นทางตี้จะไปนั้นนะ ก็คือเส้นทางหลังความต๋ายนั้นมีเส้นทางตี้เป๋นไปสู่สุคติ กับเส้นทางตี้จะไปสู่ทุคติ มีสองอย่างตวยกั๋น ศรัทธา สุคติก็มีหลายชั้นหลายระดับ ทุคติก็เช่นเดียวกั๋น มีหลายชั้นหลายระดับตี้เฮาต้านเจ้าตังหลายจะต้องไป แล้วอะหยังเล่าตี้จะเป๋นสิ่งตี้จะนำปาเฮาไปตางนั้น ศรัทธา ก็คือก๋านกระทำในปัจจุบันนี้ของเฮานั่นเอง ถ้าเฮาทำดีนะ สุคติก็เป๋นตี้จะได้ไปในเบื้องหน้า แต่ถ้าเฮาทำบ่ดีนะ ก็คือก่อกรรมทำเข็ญ ทำกรรมทำเวร ทำอกุศลกรรมตังหลาย เฮาก็จะต้องไปสู่ภพภูมิตี้เรียกว่าทุคติในตี้สุด เส้นทางทั้งสองเส้นนี้ บ่มีใผก๋ำหนดหื้อเฮาเน่อ ศรัทธา มีแต่ตั๋วเฮาคนเดียวเท่านั้นตี้จะก๋ำหนดเส้นทางตี้จะไปในเบื้องหน้าของตั๋วเอง ต๋อนนี้เฮาต้านเจ้าตังหลายยังมีโอกาส ยังมีเวลาตี้จะสร้างเส้นทาง เพื่อจะเปิดเส้นทาง ทำเสบียงเพื่อจะเดินตางไปสู่เส้นทางดังกล่าวนะ ตึงสองทางนั้น สุคติและทุคติ ทุกคนศรัทธาปรารถนาสิ่งตี้เรียกว่าสุขนะ คือความสุขความสบาย สุขนี้นับกั๋นตังใด นับกั๋นตี้ไหนศรัทธา ความสุขนั้นนะ ตางโลกเปิ้นก็นับกั๋นตี้ตังทรัพย์สินศฤงคารนะ เรือกสวนไฮ่นาต่างๆ ตี้จะพึงเซาะหา จะพึงหามาได้โดยก๋านทำก๋านทำงานต่างๆ มีครอบครัวตี้อบอุ่น บ่ได้เดือดร้อนเรื่องเซาะว่าหากิ๋น ได้อยู่ มีอยู่มีกิ๋นนะ มีอยู่มีกิ๋น สุขภาพพลานามัยสมบูรณ์แข็งแรง ทำกิจกรรมกิจก๋านอย่างในเป๋นปกติ อันนี้คือความสุขตังโลก อาจจะบวกไปเถิงเรื่องของเกียรติยศ ในศักดิ์ศรี ศักดิ์ศรีตี้พึงจะได้ พึงจะมีตวยนะ บางคนนี่ร่ำรวยแล้ว โอ้ อันก็ต้องก๋านในเรื่องของเกียรติยศ ในเรื่องของศักดิ์ศรีต่างๆ ก็ไปทำ มีความฮู้ความสามารถในก๋านประกอบธุรกิจ ในก๋านบริหารนะ เป๋นคนตี้มีหลักมีก๋าน คนตังหลายยอมฮับ คนตังหลายยกย่อง โอ้ ต้านเป๋นผู้ตี้มีความฮู้ความสามารถ ทำอาชีพประสบความสำเร็จ สร้างเนื้อสร้างตั๋วได้ เป๋นผู้มีหน้ามีต๋าในสังคม มาจ้วยบ้านจ้วยเมืองบ่ดีกา เนี่ย มาเป๋นผู้ใหญ่บ้านบ่ ลงสมัครบ่ น่ะ เหมาะขนาดเน้อต้าน ถ้าเป๋นผู้ใหญ่บ้านแล้ว บ้านเฮาจะได้พัฒนารุ่งเรือง เนี่ย วันหน้าจะได้เป๋นกำนันนี่ หรือว่าต้านมาลงเลือกตั้งบ่ เป๋น สท. บ่ เป๋น อบต. บ่ เป๋นนายกบ่ เป๋นอะหยังก็แล้วแต่ หลายๆ คนน่ะ มีใผจวนก็ต๋าม แต่ว่าฝักใฝ่เพื่ออยากจะมีเกียรติอยู่ในสังคม หรือว่ามีความสามารถจริง แต่ต้องก๋านแสดงความสามารถเป๋นตี้ประจักษ์ ได้บ่นได้ว่าคนนั้นคนนี้ โอ้ บริหารบ่ได้เรื่องได้ราวนะ กึ๊ดว่าตั๋วเองจะไปบริหารแล้วจะทำหื้อบ้านเมือง พื้นที่สถานที่ตี้ตั๋วเองเกิด บ้านเกิดเมืองนอนของตั๋วเอง จะได้เจริญรุ่งเรือง ก็อาสาไปสมัครเข้าไปเป๋นนักก๋านเมืองนะ ศรัทธา เป๋นนักก๋านเมือง โอ้ เข้าท่าดี บริหาร ฮู้จักผู้หลักผู้ใหญ่ จากระดับน้อยๆ จากผู้ช่วยมาเป๋นผู้ใหญ่ จากผู้ใหญ่เป๋นกำนัน จากกำนัน เอ้า ไปเป๋นนายกดีก้าหา เอีย ไปเป๋นนายก ไปเป๋น สจ. ไปเป๋นอะหยัง นี่ ต๋ำแหน่งแห่งหนก็มีเพิ่มขึ้น เพิ่มขึ้น จากก๋านตี้เกยเป๋นคนตี้มีความสงบสุขเฉพาะครอบครัว เอาไปเอามา พอเข้าไปอยู่ตางก๋านเมืองก็มีความใฝ่ฝัน จาก สส. ก็อยากจะเป๋นรัฐมนตรี นี่ ตี้ก่ำลังแย่งกั๋นอยู่ในขณะนี้ก็เป๋นเรื่องอย่างเอี้ย ศรัทธาญาติโยม ความปรารถนาของมนุษย์เฮาสร้างฐานะครอบครัว ความอยากต่างๆ นั้น สร้างฐานะครอบครัวได้ก็อยากเจริญรุ่งเรือง มีเงินมีทอง 10 ล้านก็อยากจะมี 100 ล้าน มี 100 ล้านก็อยากจะมี 1,000 ล้าน ความปรารถนาตัณหาต่างๆ บ่มีหมด บ่มีสิ้น ศรัทธา บางคนนะ ต๋อนทำธุรกิจ ต๋อนทำกิจก๋านอะหยังใหม่ๆ โอ้ ได้ร่ำได้รวยมาด้วยความสุจริต แต่พอต้องก๋านนักขึ้นนักขึ้น อะหยังก็เอาอะ สุจริตก็เอา ทุจริตก็เอา ศรัทธา เอาไปเอามาก๋ายเป๋นคนตี้เรียกว่าเป๋นสีเทา สีเทาก็คือสีตี้มันมืดๆ เทาๆ จะว่าสุจริตก็บ่ใจ้ จะว่าทุจริตก็บ่ใจ้ มันก็เยียะแต๊ มันก็ทำแต๊ เขาก็ทำธุรกิจนะ บางคนทำธุรกิจสีขาวบังหน้า แต่ว่าเอาธุรกิจสีดำสีเทาอยู่ตังหลัง ศรัทธา ทำหื้อร่ำหื้อรวยขึ้นมา ร่ำรวยแล้วก็เอาเงินนั้นนะ มาทำในสิ่งตี้เป๋นอกุศลกรรมต่างๆ เนาะ ศรัทธา แม้กระทั่งก๋านพรากชีวิตของคนอื่น ก๋านเบียดเบียนผู้อื่นโดยประก๋านต่างๆ ก็ย่อมทำ เพื่อจะหื้อตั๋วเก่านะ ขึ้นอยู่เหนือสูงสุดของคนตังหลาย ก๋านเมืองคือสถานตี้ตี้ทำหื้อคนไปฟอกขาวได้ ศรัทธา บางคนนี้ทำธุรกิจอย่างตี้เฮาหันกั๋น โอ้ อันแล้วก็ไปเป๋นนักก๋านเมือง ก็ก๋ายเป๋นนักก๋านเมืองตี้มีสีบ่ค่อยปกติเหมือนเปิ้น แต่โดยส่วนใหญ่แล้วตี้เฮาฮู้เฮาหัน บางเตื้อบางทีเฮาก็ว่า โอ้ คนนี้นี่เปิ้นจัดดีเนาะ เอ๊ะ พอไปอยู่ในกลุ่มในก๊วนของเปิ้น ก็ก๋ายเป๋นอย่างนั้นอย่างนี้ตี้เฮาหันกั๋น ศรัทธาญาติโยมตังหลาย สิ่งตังหลายเหล่านี้กิ๋นเรื่องของก๋านกิ๋น เรื่องของกาม เรื่องของเกียรติตังหลาย สามประก๋านนี้นะ เป๋นสิ่งตี้มาบ่อนทำลายความสงบสุข ความสุขของหมู่เฮาตังหลาย เป๋นสิ่งตี้มาบ่อนทำลายก๋านทำตี้ปึ้งในเบื้องหน้าของเฮาตังหลาย เฮาจะไปสุคตินะ เฮาจะไปทุคติ นี่ศรัทธาญาติโยม คนบางคนนี่ต๋อนตี้อยู่ในขอบเขตของความพอเพียงนี้เป๋นคนดี เป๋นคนสุจริต แต่พอขยับฐานะมา ไปทำเรื่องตี้ได้อู้ได้จ๋าไปก็คืออาจจะเป๋นเรื่องของเกียรติยศศักดิ์ศรีนะ ลงเลือกตั้งนะ ลงเลือกตั้งนู่นนั่นนี่ เออ อันต๋อนลงเลือกตั้งนั้นก็ผ่อแล้วว่า โอ้ คะแนนนี้ขาดลอย ถ้าลงแล้วตึงมีคนเอา พอลงไปแล้ว โอ้ มีกู้แข่งตี้ฮู้สึกว่าคะแนนสูสีเบียดกั๋นแล้ว ต๋อนนี้ยังได้ ทีมตี้ปรึกษาก็มาจิขี้คังแล้ว ต้าน ตางปู๊นเขามีกระสุนนะ อี้ละ กระสุนก็คือเม็ดเงินน่ะเนาะ เขามีกระสุนนะ เบอร์ละตะอี้ตะอี้ ของเฮานี้ ถ้าบ่ลงนี้ กึ๊ดว่าจะสู้บ่ไหว เอาไปเอามาจากก๋านตี้เป๋นคนใจ๋ซื่อมือสะอาด เอ้า พอขึ้นเวทีแล้ว อะหยังก็เอาบ่าเฮ้ย อี้ละ นะ เอ้า เขาว่าเต้าใด เฮาก็ว่าเต้าอั้นว่า เอ้า ว่านักกว่าเขาสักหน้อยก็ดี นี่ สู้เอาไปเอามา ศรัทธาญาติโยม จากปกติเป๋นคนสีขาวเนี่ย ก๋ายเป๋นคนสีเทาเข้ามาในทันที เมื่อทำสิ่งตี้เป๋นสีเทา ศรัทธา คือก๋านลงทุนอย่างนี้ พอได้ไปเป๋นนักก๋านเมืองก็ เอ้า อย่างใดอ่ะ ลงทุนไปแล้วต้องถอนทุนคืนเนาะ แทนตี้จะไปทำเพื่อบ้านเพื่อเมือง เอาไปเอามาถอนทุนคืน เอาทุนนักกว่าเดิม ถอนนักกว่าเดิม ศรัทธา โครงก๋านอะหยังต่างๆ มาก็แตะเอาหมดอะ จับมือแตะมือเอาหมดนี่ แล้วก็เหลือไปพัฒนาประเทศชาติบ้านเมืองบ่เต้าใด สิ่งตี้ทำเหล่านี้ ศรัทธาญาติโยม เป๋นก๋านฉ้อราษฎร์บังหลวง เป๋นก๋านเบียดบังปี้น้องประชาชน เป๋นก๋านเบียดเบียนปี้น้องประชาชน เป๋นก๋านคดก๋านโกงอย่างนึ่ง สิ่งเหล่านี้ถ้าเฮาทำลงไปแล้ว ศรัทธา มันก็เป๋นอกุศลกรรม เป๋นบาปตี้จะติดตั๋วติดต๋นเฮาไป นักก๋านเมืองตังหลาย เฮาจะหันว่ายามตี้เปิ้นรุ่งเรืองนี้มีคนล้อมหน้าล้อมหลังนะ โอ้ น่าเกรงกั๋วบารมี แต่พอลงจากหลังเสือ บ่มีอำนาจวาสนา บ่มีบารมีแล้ว ศรัทธา เดินในกาดในลี คนหันก็หลีก คนหันก็เว้นนะ บ่เข้าไปอู้ไปจ๋าไปสนทนา นี่ เฮาจะหันเลย แต่ตรงกั๋นข้ามนะ คนทั่วๆ ไป ตาสีตาสา คนดีตังหลาย ป้อเลี้ยงแต๊ๆ ป้อเลี้ยงแต๊ๆ เศรษฐีจริงๆ นี่ อยู่ในบ้านในจองในชุมชนของเฮา เปิ้นมีความพอเพียง เป๋นป้อเลี้ยงเต้านี้ก็พอดีแล้ว พอเพียงแล้ว จ้วยเหลือปี้น้องจาวบ้านต๋ามก๋ำลังไป ไปไหนก็มีคนฮักคนใคร่นะ แม้กะคือต๋ำแหน่งแห่งหนเถิงจะบ่มี ก็มีคนฮักคนนับถือนะ ไปตี้ไหนก็มีคนฮู้จัก ด้วยความตี้เปิ้นทำดีอย่างต่อเนื่อง บ่ได้ละทิ้งความดี ตี้เกยทำอย่างใดก็ทำอย่างนั้น บ่ใจ้เหมือนบางคนตี้เปิ้น โอ้ พอเถิงเวลานึ่งมา ไปเป๋นนักปกครอง ไปเป๋นนักก๋านเมือง เปลี่ยนไปจากหน้ามือเป๋นหลังมือ จากคนดีๆ ก๋ายเป๋นคนตี้มีสีเทาๆ ดูบ่ออกว่าเป๋นคนอย่างใด ศรัทธาญาติโยมตังหลาย เปิ้นบอก พระพุทธองค์ทรงตรัสไว้เนาะว่า บุญแม้เพียงเล็กน้อย อย่าได้ประมาทบุญตี้มีเพียงเล็กน้อย ก้อยๆ ทำ ก้อยๆ สั่งสมไป ตรงกั๋นข้ามเช่นเดียวกั๋น บาปกรรม หรือว่าความกึ๊ดตี้เป๋นอกุศลธรรมแม้เพียงเล็กน้อย ก็บ่ควรตี้จะทำ ไปกึ๊ด บ่ควรตี้จะทำ ถ้าทำแล้วก็ควรตี้จะเลิก เลิก บ่ทำอีกนะ ศรัทธา แต่ว่าคนตี้อย่างว่านะเนาะ ถ้าเฮาคบมิตรตี้บ่ดี คบเปื้อนตี้บ่ดี ไปทำอะหยังตี้มันจะต้องมีลูกเล่น ลูกล่อลูกชนต่างๆ มีกล มีเกม มีกลต่างๆ เนี่ย เอาไปเอามานี่ บ่ใจ้ตั๋วเฮาคนเดียวแล้ว มีตี้ปรึกษา มีโน่น มีนั่นนี่ เอา ต้องทำแบบนี้ แบบนี้ แบบนี้นี่ เอาเต๊อะ จะทำหยังก็ทำเต๊อะ อ้าว เอาไปเอามา เฮาเป๋นส่วนนึ่งของก๋านทำงานของกระบวนก๋านนั้น อันก่อหื้อเกิดความทุจริตขึ้นมา นักก๋านเมืองตังหลายนี่อันตรายตี้สุดก็คือก๋านตรวจสอบความโปร่งใส วันนี้อาจจะบ่มีใผฮู้ บางครั้งนี่ออกจากต๋ำแหน่งไปแล้ว แต่ว่าก๋านสืบค้นไปหาว่าปรากฏว่าโครงก๋านนั้นโครงก๋านนี้บ่สุจริต มีก๋านฮั้วประมูล มีก๋านทำงานตี้บ่ต๋ามรูปแบบนะ เปิ้นไล่ไปไล่มา โอ้ ใผเป๋นนายก ใผเป๋นผู้เซ็น ใผเป๋นโน่นเป๋นนั่นเป๋นนี่ นี่ศรัทธา ไล่ไปไล่มา เอา ปรากฏว่าไปเจอจริงๆ เถิงกับบางคนนี่ออกจากก๋านเมืองไปแล้ว ไปติดคุกติดตาราง บางคนก็อยู่ในต๋ำแหน่งนะ เปิ้นจับได้ว่ามีเรื่องทุจริตนี่ศรัทธา อันนี้ก็คือเรียกว่า จริงๆ แล้วก็เริ่มต้นทีละนิดเนาะ ทีละนิด ทีละนิด แต่เอาไปเอามา มันก็เสพติดสิ่งตี้ได้มา ตี้ได้มาโดยบ่ชอบธรรมนั้น เออ มันได้มาแล้ว มันก็เป๋นรายได้ของเฮานี่ ก็ทำไป ทำไป ทำไป สุดท้ายก็ไปติดหลุมตี้ตั๋วเก่านั้นขุดเอาไว้ ทำก๋ายเป๋นคนตี้บ่สุจริตจริง ก๋ายเป๋นคนตี้ทำอะหยังหื้อเป๋นทุกข์แก่ต๋นตั๋วของเฮา ศรัทธาญาติโยมตังหลาย แม้กระทั่งหมู่เฮาตี้บ่ได้ไปยุ่งเกี่ยวกับเรื่องของก๋านมงก๋านเมืองต่างๆ เนาะ ถ้าเฮาบ่ฮู้จักสันโดษ บ่ฮู้จักพอดีในจื้อเสียงเกียรติยศต่างๆ แม้กระทั่งทรัพย์สินเงินทองเลือกสวนไร่นา นะ ถ้าเฮาบ่ฮู้จักความพอดี แสวงหาเกินก๋ำลัง แสวงหาจ๋นเกินเหตุ หามาเต้าใดก็บ่ปอ จะเอาอีก จะเอาอีก แม้กระทั่งทุจริตพ่อง คดโกงพ่องก็เอา เอาไปเอามาศรัทธา ตี้ว่าเล็กๆ น้อยๆ นี่แหละ ตี้เฮาคดโกง เล็กๆ น้อยๆ นี่แหละ มันก็คือก๋านคดโกง มันก็คือก๋านทำอกุศลกรรม ทำความบ่สุจริตในอาชีพ สุดท้ายก็ก๋ายเป๋นเรื่องใหญ่นะ เรื่องอะหยังก็คดโกงได้ไปทุกอย่าง อันนี้จะเป๋นอันตรายต่อชีวิตของเฮา ต่อความสงบสุขของเฮา อย่าดูหมิ่นบาปแม้เพียงเล็กน้อย อย่าฝืนกระทำนะ เปิ้นถึงบอกว่าน้ำทีละหยดยังเต็มตุ่มเต็มไหได้ กรรมตี้สร้างทีละเล็กทีละน้อยก็จะพลอยมากขึ้นได้เหมือนกั๋น ของมากตังหลายตี้เฮาหันอยู่นะ ศรัทธา มาจากของน้อย เงิน 100 ก็มาจากสลึง 50 นะ ศรัทธา ก๋ายเป๋นเงินร้อยเงินปันไป เมื่อเฮือนเฮาก๋ำลังไฟไหม้ สิ่งใดตี้บุคคลขนออกนอกได้ อันนั้นแหละจึงจะเป๋นของเฮา ส่วนของใดตี้เก็บเอาไว้ในเฮือน ตี้ไฟไหม้ไปเหียนั้นน่ะ มันบ่ใจ้ของเฮา ศรัทธา ร่างกายสังขารของเฮานี้ก๋ำลังถูกไฟคือความแก่ ความเจ็บ ความต๋ายเผาลนอยู่ ฉะนั้นสิ่งของใดตี้เฮาเก็บเอาไว้ อันนั้นบ่ใจ้ของเฮา แต่สิ่งของใดตี้เฮาขนออกไปทำบุญ หื้อตาน สร้างเสบียงไปหน้านั้นนะ จึงจะเป๋นของเฮาตี้แท้จริง เพราะว่าเมื่อมันก๋ายเป๋นบุญไปแล้ว โจรก็ต๋ามนะ หรือว่าใผจะมาคดมาโกง บ่สามารถจะลักเอาของเฮาไปได้ บ่สามารถจะลักบุญของเฮาไปได้ ไฟก็บ่สามารถไหม้บุญเฮาได้ น้ำก็บ่สามารถจะชะเอาบุญของเฮาไปได้ ลมก็บ่สามารถจะปั๊ดเอาบุญของเฮาไปได้ เจ้าหน้าตี้บ้านเมืองจะเอากฎหมายฉบับใดมาอ้างเพื่อจะยึดบุญของเฮาเข้าไปคลังหลวงก็บ่ได้ บุญเป๋นของตี้ใผทำใผได้ จะอยู่กับผู้ทำบุญตลอดไป บ่มีใผมายื้อแย่งไปได้ ไปไหนก็ไปตวย ต๋ายไปก็ไปตวย เนี่ย ศรัทธา บุญ ทรัพย์สินตังหลาย อ้าว ตี้เฮาว่า โอ้ มี 10 ล้าน 100 ล้าน พันล้าน หมื่นล้าน แสนล้าน ถ้าเฮาต๋ายไปแล้ว เป๋นของใผนะ เฮาก็เอาติดตั๋วไปได้ บ่ได้แม้แต่บาทเดียว เป๋นของคนตี้เป๋นทายาท เป๋นลูกเป๋นหลาน เป๋นบริวารต่างๆ ว่าไปต๋ามขั้นต๋อนต๋ามกฎหมาย นี่คือสิ่งตี้คนเฮาตังหลายควรตระหนักนะ ตี้เปรียบเทียบว่าเมื่อไฟไหม้ ศรัทธา ในกรณีในยกตั๋วอย่าง เมื่อไฟไหม้นั้น เฮาเอาหยังไปตวยได้พ่อง ตี้เฮาไปตวยได้ สิ่งนั้นแหละจะเป๋นของเฮา ส่วนใดตี้เฮาเอาไปตวยบ่ได้นะ มันก็ไหม้ไปตวยไฟเหีย เนี่ย ร่างกายของคนเฮา ทรัพย์สินของคนเฮา ศรัทธา เวลาไฟไหม้ไปแล้ว เนี่ย สิ่งหมู่นี้บ่ไปตวยเฮาสักอย่างนะ ร่างกายตี้เฮาปรนเปรอดูแลมานี้ บ่เป๋นของเฮาสักอย่าง ส่วนตี้จะเป๋นของเฮาแต๊จริงๆ นั้น ตี้จะต๋ามเฮาไปได้ก็คือ บุญคือกุศล เมื่อเฮายังมีก๋ำลังอยู่ มีปัจจัยต่างๆ ตี้จะสร้างยังบุญยังกุศล เฮาต้องสร้างไว้ เฮาเอาทรัพย์นะ ถ้ามีทรัพย์นะ ก็เอาทรัพย์นั้นมาทำบุญสุนทรทานต๋ามก๋ำลังตี้เฮามีอยู่ ต๋ามโอกาสตี้เฮาได้ปบปะเปิ้นทำกิจกรรมโน่นนั่นนี่ ครูบาอาจ๋ารย์สร้างวิหารโบสถ์เจดีย์ต่างๆ อันเป๋นศาสนสถานในพระพุทธศาสนา เฮาหันว่าสิ่งเหล่านี้จะเป๋นตี้สักการะปู๋จา จะเป๋นตี้กราบตี้สาของคนตังหลายต่อไปในอนาคต มันเป๋นสิ่งตี้จะเป๋นบุญเป๋นกุศล เกื้อกูลอุดหนุน จ้วยเหลือผู้อื่นได้ เฮาก็ทำ เอาทรัพย์นั้นมาจ้วยคนสร้าง ศรัทธาอี่ป้ออี่แม่ตังหลาย สิ่งเหล่านั้นจะก๋ายเป๋นทรัพย์ภายใน ทรัพย์ตี้ใผเอาจากเฮาไปบ่ได้ ทรัพย์ภายในมีสี่ ศรัทธา ศีล ปริจาคะนะ ศรัทธา สิ่งเหล่านี้แหละเป๋นศรัทธาภายใน เป๋นอริยทรัพย์ภายใน ปัญญาก็เช่นเดียวกั๋น ปัญญานี้ก็เป๋นทรัพย์ภายใน คนเฮา ถ้าเฮาบ่ฮู้จักสร้างทรัพย์ไว้หื้อกับตั๋วเก่า สร้างทรัพย์ภายในหื้อกับตั๋วเก่า เวลาต๋ายไป ศรัทธา ก็บ่มีหยังติดตั๋วเฮาไป อย่างตี้เปิ้นบอกว่า บ่มีคุณงามความดีอะหยังได้สร้างไว้กับโลก เมื่อต๋ายไปแล้ว สิ่งตี้จะเป๋นบุญเป๋นกุศล อันจะหนุนนำหื้อเฮาไปสู่ภพภูมิตี้ดี สุคติโลกสวรรค์นั้น ก็บ่มีเหตุมีปัจจัยตี้จะไปตางนั้นเลยเนี่ย สุดท้ายก็นะ กึ๊ดหยังบ่ออกก็ทุคติวินิบาตนะ มีสัตว์เดรัจฉานเป๋นต้น บ่ได้กิ๋นอิ่มกิ๋นเต๋มเนี่ย แล้วก็ไปเป๋นสัตว์นรกกา เป๋นเปรตกา เป๋นอสุรกายกา อย่างนี้ เรียกว่าทุคตินะ เป๋นทุคติ ถ้าหื้อเฮาเลือกตางเดิน ศรัทธา เมื่อมีสองตางนี้เปิ้นจี๊หื้อผ่อ ตางนี้สบายนะ นะ ไป อู้ มีบ้านจ้องห้องหอ มีน้ำมีท่า มีอะหยังสะดวกสบาย ไปตางนี้มันแล่นแค้นหน่อยเน่อ นะ ตางก็ลำบาก ต้องหาอยู่หากิ๋น อดๆ อยากๆ ได้กิ๋นพ่อง บ่ได้กิ๋นพ่อง แต่ตางเพศนี่คนไปหลายนะ ใค่ไปก็ คนตี้บ่มีผญาเนาะ คนตี้อวิชชาครอบงำก็อาจจะอยากไปตางตี้คนเยอะๆ นั่นนะ เอา ไปตางคนเยอะๆ ปรากฏว่าไปลำบากนะ ไปลำบาก ไปตกนรก ไปอยู่อบายภูมิต่างๆ คนตี้เปิ้นมีผญา มีปัญญา เปิ้นก็ โอ้ ต้องก๋านเส้นตางตี้ไปแล้วมีความสุขนะ บ่ได้เดือดร้อนอะหยังเนี่ย ก็ไปตางนั้น แต่ตางตี้ว่านี้นะ ศรัทธาญาติโยม บ่สามารถจะเลือก เวลาตี้เฮาต๋ายไปแล้วจะเลือกไปตางนี้ บ่ไปลูก ตางนี้มันมืด มันลำบากนะ บ่ได้ เฮาเลือกต๋อนตี้เฮามีชีวิตอยู่นี่แหละ ก็คือเลือกด้วยก๋านทำบุญทำกุศล สร้างสิ่งอันเป๋นประโยชน์ตนและประโยชน์ผู้อื่น สิ่งเหล่านี้จึงจะติดต๋ามเฮาไปตวยนะ ฉะนั้นก๋านหื้อทุกอย่างตี้ทำก็คือก๋านได้ทุกอย่างนะ ก๋านหื้อทุกอย่างนะ ก๋านทำทานก็ดี ก๋านฮักษาศีลก็ดี ก๋านขัดเกลาตนเอง ก๋านปฏิบัติของเฮานี้ ศรัทธา อาจจะเป๋นสิ่งตี้กลับมาตอบแทนของเฮา ส่วนคนเฮาจะเกิดมาเนี่ย เกิด ทุกคนนะ ทุกอย่างตี้เฮาหื้อ ส่วนก๋านหวง จะกลับมาเป๋นของเฮาทุกอย่าง ส่วนก๋านตี้เฮาหวงแหน หวงแหนขี้จี้ขี้ถี่ บ่หื้อหยังกับใผนี่ ศรัทธาญาติโยม ทุกอย่างก็คือก๋านสูญเสีย ถ้าเฮา โอ้ เปิ้นทำบุญทำกุศลกั๋นต่างๆ สร้างก๋องบุญก๋องกุศลเฮานี่ โอ้ กว่าทรัพย์สินนี่มันจะเสี้ยง กว่าทรัพย์สินนั้นมันจะหมดไป กว่ามันจะหายไป เอาไว้หื้อลูกหื้อหลาน หรือบางทีก็บ่ได้กึ๊ดหื้อลูกหื้อหลานนะ บางคนเก็บเงินไว้ อันนี้ก็ของอี่แม่ อันนี้ก็ของอี่แม่ บ่แบ่งหื้อใผสักคนน่ะ ศรัทธา เอาไป เวลาเสียชีวิตไปเมี้ยนะ ลูกหลานยึดหมด ยึดมาก็เป๋นเดือดเป๋นร้อนกั๋น อี่นั่นก็จะเอานัก อี่นี่ก็จะ ใผก็จะลู่กั๋นเอา อันนี้ของกู อันนี้ก็ของกู เพราะป้อแม่บ่แบ่งปันไว้ ก๋ายเป๋นปัญหาขึ้นมานะ สมบัติตี้เฮาหวงแหนไว้ ก๋ายเป๋นสิ่งตี้ทำหื้อเฮาได้สูญเสียสิ่งตี้เรียกว่าบุญกุศลไป คนเฮาบ่ได้เอาสมบัติอะหยังมาตวยเลย ศรัทธา เวลาต๋ายไป เวลาเฮาต๋ายไปก็บ่ได้เอาสมบัติอะหยังไปได้เลยเหมือนกั๋น ฉะนั้นสมบัติคือเงินทองเข้าของตังหลายตี้ผ่านมาในชีวิตนั้น ก็ผ่านมาเพื่อจะผ่านไปทั้งสิ้น เฮาหวงแหน บ่มีความ ฉะนั้นความหวงแหนตี้มีในใจ๋คน จึงเป๋นความหวงแหนตี้เปล่าประโยชน์ ศรัทธา เฮาหวงแหนทรัพย์สมบัติไว้อย่างใดก็ต๋าม วันนึ่งเฮาก็ทิ้งมันไว้ แล้วก็ไปนะ บ่ได้เอาไปตวย สิ่งตี้เฮาหวงแหน สิ่งตี้เฮาหวงนักหวงหนานั้นนะ บ่ใจ้ของต๋น ผู้มีปัญญาตังหลายจึงได้ขวนขวายสละทรัพย์อันบ่จีรัง เพื่อเปลี่ยนบุญ เปลี่ยนเป๋นกุศลอันมีค่า ก๋านนำสมบัติในเมืองมนุษย์ออกไปบำเพ็ญบุญกุศล อันจะเป๋นปัจจัยหื้อเถิงสวรรค์สมบัติ นิพพานสมบัตินั้น ก็เปรียบประดุจกั๋นกับก๋านเอาก้อนถ่านไปแลกทองคำ มันก็คุ้มค่า ศรัทธา พระพุทธเจ้าท่านตรัสไว้ในคัมภีร์ขุททกนิกาย นิทาน ว่าถ้าบุคคลตังหลายจะพึงรู้ถึงอานิสงส์ของก๋านหื้อตาน ดังตี้พระพุทธองค์ทรงแจ้งด้วยพระญาณของพระองค์แล้วไซร้ ถ้ายังบ่ได้หื้อตานก่อน จะบ่ยอมกิ๋นเอง จะบ่ยอมใช้เอง นั่นแสดงว่าพระพุทธองค์ทรงเล็งเห็นอย่างชัดแจ้งโดยพระสัพพัญญุตญาณว่า อานิสงส์ของก๋านหื้อนั้นมีมากมายมหาศาลเหลือเกิน ฉะนั้นนักปราชญ์บัณฑิตตังหลายผู้มีศรัทธาในพระรัตนตรัย ทั้งในอดีตกาล ปัจจุบันกาล และอนาคตกาล จึงสมาทานก๋านหื้อตานด้วยความเคารพไว้เหนือเศียรเกล้า คนชั้นต่ำนั้นย่อมตั้งความปรารถนาตี้จะเกิดในโลกมนุษย์ เพื่อจะมาครอบครองสมบัติในเมืองมนุษย์ ส่วนคนชั้นสูงนั้นย่อมตั้งความปรารถนาตี้จะมาเกิดในโลกมนุษย์ เพื่อจะมาอาศัยสมบัติในโลกมนุษย์เพื่อบำเพ็ญตาน ก๋านกุศลสร้างตานบารมีของต๋นหื้อเต๋ม เหมือนดังประวัติของพระเวสสันดร ตั้งแต่วันตี้ต้านประสูติจากพระครรภ์ของพระมารดา ต้านขอทรัพย์จากพระมารดาคือพระนางผุสดี เพื่อจะบริจาคแก่ยาจก และต้านก็ได้บริจาคตานตลอดชีวิต ชั่วชีวิต บ่ว่าจะเป๋นช่วงตี้ต้านมั่งคั่งร่ำรวยอยู่ในฐานะกษัตริย์ หรือว่าเวลาตี้ต้านต้องระหกระเหินซัดเซพเนจร ต้านจะสมาทานก๋านหื้อตานโดยเคารพต๋ามความต้องก๋านของผู้ขออยู่ตลอดชีวิต ฉะนั้นจึงกล่าวได้ว่าคนชั้นต่ำนั้นเกิดขึ้นมาในโลกมนุษย์เพื่อสะสมส่วนสมบุญ ส่วนคนชั้นสูงเกิดขึ้นมาในโลกมนุษย์เพื่อสะสมนะ คนชั้นต่ำนี่สะสม ส่วนคนชั้นสูงเกิดขึ้นมาในโลกมนุษย์ เพื่อสละ เพื่อจะจ๋ำแนกแจกจ่าย เพื่อจะบริจาค เพื่อจะเกื้อกูลแก่คนตังหลาย แม้จะต้องเสียสละประโยชน์ จื้อเสียง ลาภยศ หรือแม้กระทั่งสละเลือดเนื้อชีวิต ก็ยินยอมทุกเมื่อ ก๋านหื้อตานของบัณฑิตนั้น ต้านหื้อตานเพื่อสละจริงๆ บ่ใจ้หื้อตานเพื่อครอบครอง ก๋านหื้อตานเพื่อครอบครองนั้นเป๋นอย่างใดศรัทธา ก๋านหื้อตานเพื่ออ้างบุญคุณ เพื่อทวงบุญคุณ จื้อว่าครอบครองผู้รับทาน ก๋านหื้อแล้วต๋ามไปดู ต๋ามไปหวง ต๋ามไปห่วง สิ่งของตี้หื้อไปแล้วว่า ผู้ฮับเอาของของเฮาไปแล้ว เอาเยียะอย่างใด เอาไปใจ๊หรือเอาไปทิ้ง อย่างนี้จื้อว่าครอบครองสิ่งของ คือหมายความว่ามือนั้นหื้อสิ่งของไป แต่ใจ๋ยังบ่ได้หื้อ เพราะต๋ามไปดู ต๋ามไปห่วง ต๋ามไปหวงอยู่ ก๋านหื้อเพื่อได้หน้า ก๋านหื้อเพื่อจะเอาหน้า หื้อเพื่อจะอวดคน จื้อว่าก๋านครอบครองตนเอง ฉะนั้นต้านสาธุชนตังหลายจงระลึกหื้อดีว่าเฮาจะหื้อตานเพื่อสละ เฮาจะบ่หื้อตานเพื่อครอบครอง เพราะว่าก๋านหื้อตานเพื่อหื้อได้หัวใจ๋ดวงตี้กึ๊ดสละ คือก๋านหื้อตี้สูงสุด เป๋นก๋านหื้อตานตี้พระอริยะเจ้าตังหลายตังปวงสรรเสริญ ก๋านหื้อนั้นมีหลายอย่าง ก็คือก๋านหื้อสิ่งของ หื้อก๋านช่วยเหลือ หื้อก๋านชี้แนะ หื้อโอกาส หื้อก๋านยอมฮับ หื้อก๋านต้อนฮับ หื้อส่วนบุญกุศล หื้อความเป๋นใหญ่ หื้ออำนาจ หื้ออิสระ หื้ออภัย และก็หื้อธรรมะ แต่จะหื้อสิ่งใดก็ต๋ามที จงหื้อเพื่อสละ อย่าหื้อเพื่อครอบครอง จึงจะเกิดประโยชน์ เกิดอานิสงส์อันไพศาลของก๋านหื้อนะ ของก๋านหื้อตานอย่างแต๊จริง เพราะว่าก๋านหื้อตานเพื่อสละย่อมเกื้อหนุนผู้บริจาคตานหื้อเข้าเถิงนิพพานได้อย่างง่ายดาย เนื่องจากมีความหมายของวิมุตติหลุดพ้นนั้น คือก๋านสละ ก๋านละ ก๋านวาง ก๋านหยุด และก๋านปอนั่นเอง ศรัทธา ศรัทธาญาติโยมตังหลายนะ วันนี้ได้นำสาระธรรมเรื่องก๋านสร้างหนตางตี้จะไปสู่โลกปายหน้าของเฮา ก็คือสร้างบุญสร้างกุศลนะ ช่องตางตี้จะเกิดบุญเกิดกุศล มีตาน มีศีล มีภาวนา เรื่องของตานนั้นก็ต้องเข้าใจ๋หื้อดีนะ แล้วเปิ้นตี้ได้อู้เถิงก็คืออย่าดูถูกบุญแม้เพียงเล็กน้อยนะ สะสมไปทำไป บาปแม้เพียงเล็กน้อยก็บ่ควรจะดูหมิ่นดูถูก ถ้าเกิดลุ่มหลงทำไปแล้วโดยความประมาทพลั้งพลาดก็ถอนตั๋วมาเสีย ถ้าบ่อั้นแล้วทำหมั่นเข้าหมั่นเข้า จิตของเฮาก็จะก๋ายเป๋นดื้อด้านกับสิ่งนั้น แล้วก็จะทำบาปทำอกุศลกรรมตลอด เป๋นเหตุหื้อตั๋วเองทุกข์ ถ้าจะมีโอกาสสะสมก็ควรจะสะสมบุญกุศลหื้อเกิดขึ้นตลอดในก๋านดำเนินชีวิตของเฮา เอาละเนาะ วันนี้อู้จ๋ากั๋นมาเป๋นเวลาปอสมควรแล้ว คงบ่เปิดสายฮับสายแล้วศรัทธา เนื่องจากว่าสักครู่จะต้องได้ไปบิณฑบาตเนาะ เดี๋ยวจะเลยเวลา วันนี้ก็ต้องขอขอบคุณอนุโมทนาบุญสำหรับศรัทธาญาติโยมทุกคนทุกท่านตี้ติดต๋ามฮับฟังรายก๋านอยู่ในขณะนี้ อยู่ในเช้าวันนี้ ขอความสุขความสวัสดี จงมีแก่ศรัทธาสาธุชนทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง